기침이 너무 심한 데다 오래 하다 보니 옆구리와 가슴까지 아파하셨습니다. 병원에서 좋다는 온갖 치료를 다 하셨는데 치료가 안 되어서 너무 힘들다고 하셨습니다. 이분에게 보페고에놀을 처방해 드렸습니다. 증상이 심하셔서 하루에 4개, 5개씩 드시라고 했습니다. 처음 며칠간 오히려 가래양이 많아지면서 기침이 심해지는 것 같았습니다. 하지만 찐득했던 가래가 묽어지면서 색이 옅어졌습니다. 염증이 치료되면서 이렇게 노랗고 찐득했던 가래가 묽어지면서 일시적으로 가래양이 많아질 수 있습니다. 결국에는 이런 묽은 가래도 다 없어지면서 기침이 멎는 경우가 많습니다.